เจ้าตังสาม บุญศีลบุญตาน ตี้ต้านผู้ฟังทุกคนได้บำเพ็งมา เสื้อวัดเสื้อวา เสื้อบ้านเสื้อเมือง พระสยามเทวาธิราช อันฮักษาบ้านเมืองของเฮาแต่ออดแต่อ้อนมาจ๋นปัจจุบันนี้ คุณป้อคุณแม่ผู้หื้อกำเนิด คุณครูบาอาจ๋ารย์ผู้ประสิทธิ์ประสาทวิชาความรู้ สิ่งศักดิ์สิทธิ์ตังหลายอันมีพระธาตุเจ้าดอยสุเทพ พระธาตุเจ้าดอยคำ ดอยแก้ว พระธาตุเจ้าหริภุญชัยจังหวัดละปูน พระธาตุเจ้าลำปางหลวง พระธาตุเจ้าดอยกองหมู่ ครูบาเจ้าศรีวิชัยนักบุญแห่งล้านนาไทย เป๋นต้น ขอกราบอาราธนาและเจิญจวนสิ่งศักดิ์สิทธิ์เหล่านี้ จงได้มาปกปักฮักษาท่านผู้ฟังทุกท่าน หื้อเจริญงอกงามไพบูลย์ในทางพระพุทธศาสนา ตลอดกาลนาน ก่อนตี้จะได้ดำเนินก๋านต่อไปนี้ ขอเจิญจวนมวลท่านผู้ใจ๋บุญตังหลาย ได้ไหว้พระ เพื่อหื้อเกิดความเป๋นสิริมงคลกับตั๋วกับครอบครัวต่อไป ประนมมือขึ้นเน้อ ว่าพร้อมกั๋น อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ หันทะมะยัง พุทธัสสะ ภะคะวะโต บุพพะภาคะนะมะกะลัง กะโรมะเส นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ตุติยัมปิ พุทธัง สะระณัง คัจฉามิ ตุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกาวิทู อนุตตะโร ปุริสะ ธัมมะสารถี สัทธาเตวะ มนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุจุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิฏฐัง จัตตาริ ปุริสะ ยุคานิ อัฏฐะ ปุริสะ ปุคคลา เอสะ ภะคะวะโต สาวกสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีการณีโย อนุตตรัง ปุญญเขตตัง โลกัสสาติ กราบนึ่ง กราบสอง กราบสาม กาเลนะ ธัมมัสสวนัง เอตัมมังคละมุตตะมัง ก๋านฟังธรรมต๋ามกาละเวลา เป๋นมงคลอันประเสริฐ มาแถมละเน่อ เสียงก้อง เสียงก๋อง เสียงมองต่ำเข้า เสียงตุ๊เจ้าเตสนาธรรม มาเถิงบ้าน มาเถิงบนเฮือน มาเถิงในเฮือน มาเถิงในมุ้งในสุด มาเถิงครัวไฟ มาเถิงห้องน้ำ มาเถิงบนรถ มาเถิงในกาด มาเถิงกู้ตี้กู้ตาง ตี้มีคนเปิดวิทยุฮับฟังเวลานี้ เสียงนี้จะมีหื้อต้านฟังกู้เจ๊า กู้เจ๊า ตั้งแต่ 6 โมงเถิง 7 โมงเมื่อเจ๊า ทำไมคนเราจึงต้องฟังธรรม เพราะธรรมนี้ทำหื้อคนเป๋นคนได้ ถ้าบ่ปฏิบัติต๋ามหลักธรรมแล้ว คนเฮาจะบ่ได้เป๋นคน เพราะว่ามีจื้อต่างๆ นานา ถ้าเฮาเอาธรรมะมาปฏิบัติแล้ว ฟังตวย กึ๊ดใจ๋ตวย เอามาปฏิบัติแล้ว คนเฮานี้จะเป๋นคนดีขึ้น เป๋นป้อเป๋นแม่ดีขึ้น บ่สวนเสเฮฮา บ่ไปเมาหลงหลงในอบายมุข ตั้งหน้าตั้งต๋าสอนลูกสอนเต้า ถ้าปราศจากธรรมแล้ว มันก็บ่เหมือนอย่างกับบางสิ่งบางอย่างตี้ละลูกมันไว้ ก็ผ่อบ่กอยลูก ตั๋วใผตั๋วมัน ถ้ายังเป๋นป้อดีแม่ดีมีคุณธรรม เหมือนกับป้อแม่โดยทั่วๆ ไป ฮิหาก๊าขาย เซาะทรัพย์สมบัตินั้นเป๋นหลักเป๋นฐานไว้ เช่น ตี้ดิน ตี้นา ตี้ไฮ่ ตี้สวน เอาไว้หื้อลูกได้สืบได้ส้าย อันนั้นคือเป๋นป้อแต๊ เป๋นแม่แต๊ บ่ขายถูกขายฮาด บ่หื้อใผได้สืบได้ส้าย อันนั้นยังบ่แต๊เตื้อ เป๋นคนบ่แต๊เตื้อ คนแต๊ๆ นี่ป้อแต๊แม่แต๊ต้องมีคุณธรรม คนเราจึงต้องฟังธรรม เปื้อหื้อเกิดความเป๋นคนนักขึ้น คนเป๋นกบก็มี ตี้เปิ้นว่ากั๋นว่ากบเฒ่าเฝ้าเก๊าดอกบัว เฝ้าอยู่หั้นกี่เจ้นกี่จาดบ่ฮู้ ความจริงดอกบัวนั้นมีเกสรดอกไม้อยู่ แม่เผิ้งแมงปู้ต่อแตน ลุกตี้ไหนตี้เบามา มาเอาเกสรดอกไม้ไปกิ๋นไปทำรัง สร้างลูกสร้างเต้าเจริญรุ่งเรือง ตั๋วก็เป๋นกบเฒ่าเฝ้าอยู่หั้นน่ะ บ่หันคุณค่าของดอกบัว คุณค่าของเกสรดอกบัว เหมือนกับคนไทยเฮาตี้บรรพบุรุษยึดเอาพระพุทธศาสนาไว้เป๋นตี้ปฏิบัติธรรม เฝ้าอยู่หั้นแต่ไหนแต่ใดมาแล้ว บ่ได้ตื่นตั๋วสักเตื้อ บ่ได้เข้าใจ๋ในธรรมะธัมโมสักเตื้อ เปื้อฮู้มาเมื่อลุน อายุสังขารก็ร่วงโรยไปเหียแล้ว เมื่อยามหนุ่มยามก่ำโอกาสมีดีหื้อปฏิบัติ บ่ได้สนใจ๋ พอฮู้มาเมื่อลุนเจ้นจะสนใจ๋ แข้งขาก็บ่ดี หูต๋าก็บ่ดีไปเหียแล้ว อันเนี้ยคนเฮาเป๋นกบ กบเฒ่าเฝ้าเก๊าดอกบัว หลายอย่างตวยกั๋น เพราะฉะนั้นจึงใค่ขอเจิญจวน มวลท่านสาธุชนตังหลาย ปากั๋นอาบน้ำฟังธรรม โบราณเปิ้นว่า ไข้เย็นหื้ออาบน้ำวังหิน ใค่หื้อมีศีลหื้อหมั่นไปก๊า ใค่ขึ้นสวรรค์จั๊นฟ้า หื้อข้าเจ้าเอาของ หมู่นี้เป๋นต้น ไข้เย็นหื้ออาบน้ำวังหิน หมายถึงว่าใค่เป๋นคนเย็น ใค่เป๋นคนปกติ ใค่เป๋นคนก๋ายก็ดี ปากก็ดี ใจ๋ก็ดี หื้อปฏิบัติอาบน้ำฟังธรรม ฟังไปฟังไปเกิดใจ๋อ่อนขึ้นมา บ่ลุอำนาจแก่ความอยากของตนตี้เกิดขึ้น บ่คลุกคลีโดยหมู่คณะ บ่ใส่ร้ายป้ายสีใผ ปฏิบัติอยู่ในศีลอยู่ในธรรม เปิ้นว่าคนนั้นจะเป๋นคนเย็น เย็นก๋าย เย็นปาก เย็นใจ๋ บ่วุ่นวาย บ่เดือดร้อน ต้อนรับเหตุก๋ารณ์ตี้จะเกิดขึ้น บ่ประมาท บ่เลินเล่อ ใค่หื้อมีศีลหื้อหมั่นไปก๊า ก๊าตี้ว่านี้ก็หมายความว่าหื้อตาน หื้อฮักษาศีลภาวนา เอาเวลาไปแลกกับของตี้มันมีก้ามีศีล ตานแล้วใจ๋ดีละ ตานขันข้าวหื้อป้อหื้อแม่ ใค่ได้อะหยัง เอาไว้ตานหื้อเป๋นประโยชน์แก่คนส่วนรวม ก็ทำแล้ว ได้แล้ว อันนี้หมั่นไปก๊าหน่อย ต้องลงทุน ใค่ขึ้นสวรรค์จั๊นฟ้านี่หื้อข้าเจ้าเอาของ กำว่าข้าเจ้านี่ก็คือกิเลสต่างๆ มันนอนเนื่องอยู่ในสันดาน ฆ่ากิเลสนี้บ่ใจ้ฆ่าง่ายๆ บ่ฮ้ายบ่ดี ถ้าใจ๋บ่แข็งแต๊ๆ ว่าฆ่าบ่ได้ ใจ๋อ่อนไปเหีย ได้นำมาเสนอปี้น้องตังหลายอย่างเอี้ย ในฐานะตี้เฮาเป๋นจาวพุทธด้วยกั๋น อู้กั๋นง่ายๆ ว่าเกิดเป๋นลูกป้อเดียวกั๋น คือพระพุทธเจ้า เปิ้นสอนพุทธบริษัทเต้าเดียวกั๋น บ่ว่าคนนั้นจะเป๋นตุ๊เจ้าพระนาย เป๋นป้อจาย เป๋นแม่ญิง ภิกษุ ภิกษุณี อุบาสก อุบาสิกา สอนเต้าเดียวกั๋น ลงทุนอย่างพระพุทธเจ้าลงทุน อายุ 29 ปี๋ออกบวชจ๋นเถิง 80 ปี๋ ข้าเจ้ามัน คือกิเลสนี่ก็มีเจ้า ตัณหาก็มีเจ้า ราคะก็มีเจ้า เมื่อประพฤติปฏิบัติต๋ามหลักธรรมได้แล้ว เอาของคือคุณงามความดีแล้ว จิตใจ๋ปกติแล้ว จิตใจ๋บ่รวนเรแล้ว เฮาก็จะได้ของมาคือคุณงามความดี อันนี้เป๋นกำบ่าเก่า เปิ้นเล่ามา ตุ๊ลุงก็เล่าไป หื้อปี้น้องตังหลายได้พิจารณา มันข้าเจ้าเอาของ ข้าเจ้าของกิเลสนั้น โลภะ โทสะ โมหะ มานะ ทิฏฐิ สัพพะ วันนี้จะได้นำเอาธรรมะในทางพระพุทธศาสนา มาเตสน์หื้อปี้น้องตังหลายฟังว่า ปฏิรูปเทสวา โสจะ ปุพเพจะ กตปุญญตา อัตตสัมมาปณิธิจะ เอตัมมังคลมุตตมัง ซึ่งแปลเป๋นคนกำไทยๆ เฮานี้ว่า ก๋านอยู่ประเทศตี้สมควร เป๋นสิริเป๋นมงคลกับจีวิตของเฮาเป๋นอย่างมาก เป๋นมงคลอันประเสริฐแล้ว อย่างเฮาอยู่กั๋นตึงวันตึงวันเนี่ย เป๋นสถานตี้เป๋นมงคล นึ่ง บ่ใก้น้ำ บ่ไก๋น้ำ อันนี้ก็ถูกต้องแล้ว เป๋นไจยสถาน อยู่บ่ใก้น้ำ ใก้ล้ำไปก็ตะฝั่งจะโยดจะปัง กำเดียวเฮือนไหลไปเป๋นหลังเป๋นหลัง ประเทศตี้สมบูรณ์แล้ว สอง อยู่ใก้บัณฑิตนักปราชญ์ ผู้ฮู้ผู้ฉลาดตังหลาย มีปัญหาหยังขำใจ๋ถามเปิ้น เปิ้นจะตอบหื้อ อันนี้ก็เป๋นมังคละของคนเฮาแล้ว ดีแล้ว อย่างป้อออกแม่ออกจั้งมาถามปัญหาต่างๆ กับพระสงฆ์พระเจ้าในสถานีวิทยุพ่อง ตั๋วต่อตั๋วพ่อง ปะแล้วก็ถามเปิ้น พอเฮาได้กำตอบตี้เปิงใจ๋แล้ว เฮาก็สบายใจ๋ละ ขัดข้องหมองใจ๋อันใดบ่ฮู้บ่หลวก ไปถามเปิ้น เปิ้นก็บอกหื้อ อยู่กับผู้ฮู้ตังหลาย บ่ว่าคดีโลก บ่ว่าคดีธรรม คดีโลกก็อยู่กับใก้บัณฑิตนักปราชญ์ผู้ฮู้ผู้ฉลาด เฮาจะได้อาศัยปารมีของเปิ้น อาศัยความฮู้กับเปิ้น บ่าเดี่ยวนี้มีก้าบัณฑิต มีก้านักปราชญ์ เต๋มบ้านเต๋มเมือง โล้นก๋านโล้นงาน บ่ได้ทำก๋านทำงาน ก็เพราะว่าเฮาอยู่ประเทศตี้สมบูรณ์ จะปรึกษาเรื่องกฎหมายกาก็ได้ ซื้อรถยนต์มารถยนต์เสียก็มีอู่ซ่อม เดือนนี้เสียอะหยัง จะเยียะอะหยัง ก็ไปถามบัณฑิตนักปราชญ์ เป๋นเมืองตี้ผะเสริฐแล้ว สาม อยู่ใก้ถนน ไปง่ายมาง่าย สี่ ใก้วัดใก้วา ห้า ใก้หมอ หก ใก้กาด สะอี้ละลูก คนเฮาจะปรึกษาหารือจะเยียะหยังก็ต้องถาม นี่จะไปฮั้วไปเวียงก็อยู่ใก้ถนน ไปง่ายมาง่าย บ่าเดี่ยวเปิ้นมีองค์การบริหารส่วนต๋ำบล บ่ว่าต๋ำบลใดอำเภอใด ถนนหนตางกู้สะลอกออกแอก ปากั๋นเทคอนกรีต ปากั๋นเทยาง ไปมาสะดวกสบาย บ่จ๋นตี้จ๋นตาง ธรรมะข้อนี้ตี้นำมาเสนอเปื้อบ่หื้อปี้น้องตังหลาย ได้เครียดได้เกียดนักนำไป สิ่งตี้อำนวยความสะดวกของเฮามีทุกอย่างแล้ว ฮ้อนได้อาบ อยากได้กิ๋น แต่ก่อนนี้ตะวันตก กิ๋นข้าวแล้วก็หลับ ปอใผปอมัน ต๋ามตะเกียงต๋ามกม บ่าเดี่ยวนี้ต๋ามไฟฟ้า ก็บ่ต้องเปืองไม้ขีดไฟหยังละ เพียงแต่มือกดสวิตช์กำเดียวไฟก็ออกละ เป๋นประเทศตี้ยังอุดมสมบูรณ์อยู่ เอ๊ะ บางคนกระวนกระวาย เฮ้ย อยู่บ่ม่วน เปิ้นอ้างก็อ้างตวยเปิ้น เศรษฐกิจล้มเหลว ก๊าขายบ่ได้สตางค์ ปลูกผักปลูกไม้หยังก็บ่ได้ขาย บ่ได้ขึ้น บ่นกั๋นไปอย่างอั้น เพราะคนบ่ฮู้ธรรม ฝนตกก็เดือด บ่น แดดออกคืนฮุ่ง วันค่ำก็เดือดก็บ่น หน้าหนาวมาก็บ่น อันนี้คือคนบ่ฮู้จักตี้ต่ำตี้สูง เปิ้นบ่ได้แกล้งใผสักคนอะ แหะ ฝนตกมาถามละ อย่ามาแกล้งง่าว อี้หยังก็บ่ได้เยียะ บางทีฝนบ่ตกก็บ่เยียะหยัง นอนแลนอยู่วันค่ำคืนฮุ่ง นอนแลนนี่มันตักปิ๊งไปโลด กั๋วอายขี้หน้า กั๋วเปิ้นฮู้ว่าตั๋วนอนหลับ ทั้งๆ ตี้ก็หลับไปแล้ว เวลาล่วงไปล่วงไป ก่ำลังทำอะหยังบ่ทำอะหยัง เอาเต๊อะ สังเกตผ่อเต๊อะ ตี้ไหนจะมาเหมือนบ้านเฮาเมืองเฮา บ่มีแล้ว น้ำก็บ่ได้ตักแล้วบ่าเดี่ยว เปิดก๊อกลงซ้าซ้า บ่ต้องเสียก๋ำลังละ แต่ก่อนนี้ขุดน้ำบ่อไว้ ตักน้ำใส่คุหาบไปแต่น้อยแต่น้อย บ่าเดี่ยวนี้เปิดก๊อกน้ำไหลมาคนเดียวมัน มันสะดวกสบายกู้อย่าง เจ็บต๊องปวดต๊องใค่ขี้ใค่เยี่ยว แต่ก่อนต้องล่น อยู่ใก้แพะก็ล่นไปแพะ อยู่ใก้นาต้งนาก็ไปต้งไปนา อยู่ใก้ตี้ไหนไปตี้หั้น บ่าเดี่ยวในบ้านในจองมีไว้หมด เครื่องสุขภัณฑ์ บ่ว่าน้ำ บ่ว่าไฟ น้ำก็อุดมสมบูรณ์ ไฟก็อุดมสมบูรณ์ บ่เหมือนเมื่อแต่ก่อน เฮามีผลสำเร็จแล้ว เป๋นสิ่งตี้เป๋นมงคลแล้ว หน้าเฮาจะสบายแล้ว แต่ถามว่าบ่าเดี่ยวนี้สบายดีก่อ โอ้ บ่ดี เศรษฐกิจก็บ่ดี เพราะคนเฮาไปมุ่งในทิศทางเดียวกั๋น มุ่งจะได้เงินได้คำ มุ่งเปื้อจะได้ทรัพย์สมบัติ มุ่งจะเอาดีใส่ตั๋วคนเดียว ลูกสอบเข้าวิทยาลัย มหาวิทยาลัย จะหื้อลูกของเฮาเนี่ยสอบได้คนเดียว ลูกคนอื่นบ่คำนึง เพราะเฮาบ่ฮู้ทุนของเฮา ว่าลูกของเฮามีสติปัญญา ปัญญาเก่งกล้ามอกใด เปิ้นสอบเข้าได้ ตั๋วสอบเข้าบ่ได้ก็โวยวาย มีนักปราชญ์คนนึ่งบอกว่า หลังก้อนเมฆยังมีแสงพระอาทิตย์อยู่ อันนี้หื้อจ๋ำไว้ แสงสว่างมีกู้ตี้กู้ตาง บ่ใจ้ว่ามืดมนอนธการ อย่างวันค่ำคืนฮุ่ง 7 วัน 8 วัน จะมีวันสว่างอยู่ มีวันแจ้งอยู่ เฮาก็ไปคร่ำครวญเถิงตุ๊กข์อย่างเดียว ก็เลยตุ๊กข์ไปติ๊กๆ อะ สิ่งตี้บ่เป๋นมงคลเลยบ่เกิดขึ้นกับเฮาสักอย่าง บางอย่างตี้ทั้งๆ ตี้เฮาจะทำได้ บ่ทำ เพราะจังหวะโอกาสจ๊าดเฮื้อ แล้วเฮาบ่ทำสักกำ บ่ตันเปิ้น แล้วก็มาโอดมาโอย แป๋งอะหยังไว้ก็ได้ขึ้นได้ขายหมด เป๋นสินค้าโอท็อป มีนายกดีอยู่แล้วก็ว่าบ่ดี มีรัฐบาลดีอยู่แล้วก็ว่าบ่ดี บ่เปิงใจ๋สักอย่างเลยเป๋นตุ๊กข์ เปิ้นว่าก๋านบ้านก๋านเมืองในถดถอย ผู้บริหารงานประเทศผิดหัวกั๋น ก็ว่าตวยเปิ้น ทั้งๆ ตี้ตั๋วเป๋นคนทำผิด อันใดก็ต๋ามเต๊อะ นั่งอยู่ในก๋องเงินก๋องทองตึงวันตึงวันนี้ บ่เปิงใจ๋อันใด รัฐบาลเปิ้นก็ทำหื้อจ๋นเปิงใจ๋ ธรรมะธัมโมมีอยู่ทั่วไปบ่ฟัง บ่เอาไปพินิจพิจารณา แล้วตกหม้อลุนปูนป๋ายมาเดือดร้อน เมื่อยามหนุ่มยังก่ำบ่ไปโฮงเฮียน โฮงเฮียนจัดดี ป้อแม่เซาะหื้อ สอบก็ได้ เข้าก็ได้ แล้วบ่ไปโฮงเฮียนสักกำ เมาแอ่วเมาแหวงเหีย ซื้อเหล้ามากิ๋นเหีย ซื้อบุหรี่มาสูบเป๋นตี้เป๋นตี้ สุมจุ้มนุมกั๋น ก่อสร้างฮ้างตั๋วในตางบ่ดี พอปลุกเสือป่าได้ตี้ได้ตางก็เอาค้อนพ่อง เอามีดพ่อง ไล่ฟันเปิ้น เดือดร้อนใคว่บ้านใคว่เมือง ถ้าเปิ้นไล่ฆ่าไล่ฟันกั๋น ปะตั๋วเฮาเป๋นต้น เปิ้นบุบเฮา เปิ้นฆ่าเฮา เฮาจะเดือดร้อนก่อ บ่ได้เอาใจ๋เปิ้นมาใส่ใจ๋ตั๋ว บ่ออกไม่ออก พยายามเน่อ มันอุดมสมบูรณ์กู้อย่างแล้ว นกหนูปูป๋า อาหารทะเล อาหารบก ได้กิ๋นหมด เปิ้นตึงเอามาขาย ป๋าอยู่ในน้ำในทะเล เปิ้นก็มาเซาะมาขายหื้อเฮา สะดวกสบายทุกอย่าง อยู่ประเทศตี้สมบูรณ์แล้ว มีวัด มีวา มีอาราม มีสถานตี้ มีตุ๊เจ้าพระนายไว้หื้อวัดหื้อวา แต่บางคนยังบ่ปอใจ๋เตื้อ ก็เกิดความเดือดร้อน เฮาน่าจะปอใจ๋แล้ว ร่างนี้โขดเฮาก็บ่โขดแล้ว ร่างนี้เกลียดเฮาบ่เกลียดแล้ว เพราะเหตุว่าเฮาอยู่ประเทศตี้มันเหมาะสม สมบูรณ์กู้อย่าง ในน้ำมีปลา ในนามีข้าว ในดินมีแมงมัน บนป๋ายไม้มีมดส้ม อยู่ตลอดเวลา แล้วเฮาบ่ไปเซาะว่าหากิ๋น เปิ้นว่าก็ว่าตวยเปิ้น เฮาบ่มีจิตตี้จะ บ่มีใจ๋ตี้จะใช้คิดพัฒนาหยังสักอย่าง เปิ้นตานก็ตานตวยเปิ้น เปิ้นเข้าวัดเข้าวาก็ตวยเปิ้น อย่างอื่นบ่มีกับตั๋วเอง แล้วก็ไปเดือดไปบ่นว่าเศรษฐกิจถดถอย ความจริงเศรษฐกิจจะดี เพราะเฮาขี้คร้าน เฮาบ่เก็บหอมรอมริบ เฮาใจ๊จ่ายสุรุ่ยสุร่าย สิ่งเหล่านี้มาแตน แตนตี้เฮาจะว่าตั๋วเก่าเฮาขี้คร้าน กุ้มก้ายืมติ๊กๆ เอาสองฮิมปากไปฟัดไปเหวี่ยง ถ้าบ่ได้ก็โอ่โอนขึ้น เป๋นราษฎรเหมือนกั๋น ยืมบ่ได้ ได้มาแล้วเอาไปใจ๊จ่ายตี้บ่ถูก เฮานั่งอยู่สถานตี้เหมาะสมแล้ว โดยเฉพาะอย่างยิ่งมาพระพุทธศาสนาเนี่ย คนก็เคารพนับถือกั๋น บ่าเดี่ยวนี้ คนหนุ่มคนก๋ำเข้าวัดเข้าวากั๋นไปจ๋ำนวนมาก เหตุร้ายต่างๆ ก็จะทุเลาเบาบางลงไป เพราะคนฟังธรรมกั๋น เข้าใจ๋ธรรมกั๋น ส่วนตี้เปิ้นบ่สนใจ๋นั้นก็มีปะเลอะปะเต๋อ แล้วก็เกิดความเดือดร้อนขึ้น อยู่ประเทศตี้สมบูรณ์แล้ว บางแห่งบางตี้เป๋นหิมะ เป๋นน้ำแข็ง บางแห่งบางตี้ฮ้อน แล้ง ฝนบ่ตก ก็เพราะอยู่ประเทศตี้บ่สมบูรณ์ ตุ๊เจ้าบางองค์ไปอยู่ตี้สมบูรณ์ อยู่ตี้สำคัญสำคัญ ก็เจริญโวย ถ้าเฮาเยียะตวยทำตวย บ่กำหนดกฎเกณฑ์หื้อใผนักหนาปาปานไป อันเนี้ยธรรมะจะสอนอย่างเนี้ย หื้อเฮาทบทวนความหลัง ว่าเฮาผิดพลาดหยังมาพ่อง เฮาจะได้แก้ไข บัณฑิตนักปราชญ์มีปะเลอะปะเต๋อ พร้อมตี้จะแก้ปัญหาหื้อเฮา แต่เฮาบ่แก้ปัญหาด้วยเอาธรรมะ เอาอบายมุขมาแก้ไข เล่นไพ่เล่นไฮโล สตางค์ก็มีเต้าอั้น เต้าไปเสียแถม เดือดร้อนแถม ด่าแผวโลกนี้บ่ยุติธรรม โลกนี้ยุติธรรมตลอดเวลา 6 โมงตะวันก็ออกละ 6 โมงเจ๊า 6 โมงค่ำก็ตกละ หื้อความยุติธรรมกับคน คนจ๋นก็มีหน้าตี้ใจ๊เวลา 24 ชั่วโมง คนจ๋นคนรวยก็ใจ๊เวลาเต้าเดียวกั๋น เปิ้นบ่มีอะหยังบกพร่องแล้ว มีก้าเฮาเนี่ยบกพร่อง ว่าหื้อตั๋วเก่าฟ้าลิขิต พรหมลิขิตบ่เต้ากั๋น หมู่นี้เป๋นต้น เพราะเฮาอยู่ประเทศตี้สมบูรณ์แล้ว เฮาบ่กึ๊ด เฮาบ่มุ่งแสวงหาคุณงามความดี อายุยังหนุ่มยังก๋ำอยู่ อันนี้ไปแก้ผ้าในวัด มันมีศีลมีก้า ฆ่าเจ้าเอาของ ฆ่าความขี้คร้านของเฮา ไปตี้ไหนเปิ้นก็บ่ต้อนฮับ ฆ่าความปากบ่ดีของเฮา ใผบ่ใค่เล่นตวย ใผบ่อู้ตวย อู้หื้อฟังบ่าเดี่ยวบ่าเดี่ยว แถมสักกำนึ่ง ออกปากไปแล้ว กำเข้าหู หูออกปาก แล้วก็วิจารณ์วิพากษ์เปิ้น เหมือนกับว่าเสียงนั้นบ่กลับไปหาเปิ้น จู้จู้จี้จี้กั๋นไปเรื่อย บ่าเดี่ยวนี้ทุกคนตี้ฟังตุ๊ลุงนั้น อยู่ในสภาวะตี้ว่าเฮาอยู่ประเทศตี้สมบูรณ์ ปฏิรูปเทสวาโสจะ ปุพเพจะกตปุญญตา ก๋านตี้อยู่ประเทศอันสมบูรณ์นั้น เป๋นมงคลอันยิ่งของเฮาแล้ว มีเจ้ามีนาย มีศาลยุติธรรม มีอัยก๋าน มีกู้อย่างตี้จะหื้อเฮาได้ใจ๊ แต่เฮาบ่ใจ๊ ธรรมะมีหื้อเฮาปฏิบัติอยู่แล้ว เฮาบ่ปฏิบัติ ก็เลยโวยวายกั๋นขึ้น อ้าว ฮับปอนเน่อ อายุวัฑฒโก ธนวัฑฒโก สิริวัฑฒโก ยสวัฑฒโก พละวัฑฒโก วัณณวัฑฒโก สุขวัฑฒโก โหตุ สัพพทา ทุกขโรคา พยา เวรา โสกา จันตุ จุปัททวา อเนกา อันตรายาปิ วินาสสันตุ จะ เตจะสา ชยสิทธิ ธนัง ลาภัง โสตถี ภาคยัง สุขัง พลัง สิริ อายุ จะ วัณโณ จะ โภคัง วุฑฒี จะ ยสวา สตวาสา จะ อายุ จะ จีวสิทธิ ภวันตุ เต สัพพีติโย วินัสสันตุ สัพพะโรโค วินัสสันตุ มา เต ภวัตวันตรายโย สุขี ทีฆายุโก ภวะ อภิวาทนะสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์ สถานีพระพุทธศาสนา ฝากเสียงลอยมา